ఈరోజు నేను చెప్పబోయే టాపిక్ ఏంటంటే మై విలేజ్లో అండ్ మా తాతయ్య హోమ్లో ఎలక్ట్రికల్ వర్క్ ఎలా చేస్తారో, బోర్డులు ఎలా బిగిస్తారో నేను మీకు క్లుప్తంగా చూపిస్తాను. అండ్ ఈ వీడియో చివరి వరకు చూడండి. వీడియో చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. సబ్జెక్ట్ మీకు చాలా అర్థమయ్యేంత వరకు ఎక్స్ప్లెయిన్ చెప్తాను. అండ్ మన టాపిక్ వచ్చేపాటికి వైరింగ్, బోర్డులు, స్విచ్ బోర్డులు ఇవన్నీ ఎలా సెట్ చేస్తారో చూడండి. మన వీడియో ఫస్ట్ టైం చూస్తే కనుక లైక్, షేర్, సబ్స్క్రైబ్, గంట సింబల్ని గట్టిగా కొట్టేయండి. అండ్ మీరు లైక్ చేసేది ప్రతి ఒక్కరికి చూడడానికి ఎక్కువగా ఇంపార్టెంట్ ఉంటుంది కాబట్టి తప్పకుండా లైక్ చేయండి. ఈ వీడియో చివరి వరకు చూడండి. మీకు బోర్ కొట్టకుండా మంచి సాంగ్ కూడా పెడతాను, ఎంజాయ్ చేయండి. ఈ వీడియోని మాత్రం తప్పకుండా చూడండి. వేసామో పై స్విచ్లు బిగించాలి, నోటలేమో కింద స్విచ్లు బిగించుకోవాలి. నోటలే కామను, వేసామో మన స్విచ్కి ఇచ్చుకోవాలి. ఇట్లా చెప్పి బోర్డులు బిగించాలంటే మా వాడిని పిలవమని చెప్తాను. ఇన్నాళ్ళకి బ్రేక్ దొరుకుతుంది అనుకుంటున్నాను నేను. ఇన్నాళ్ళకి బ్రేక్ దొరికింది అనుకుంటున్నాను. సేమ్ ఇది కూడా ఏంటంటే బోర్డు నేమ్ ఇది కూడా 8 మోడలర్ బోర్డే, కాకపోతే 4 సైడ్ ఒకలాగానే ఉంటాయి. ఇది ఏంటంటే ఇది కూడా ఫేస్ ఇచ్చుకుంటాం. ఇవన్నీ ఫేస్లు అనమాట. నోటర్లకు వచ్చేసరికి ఇది నోటర్లకి వెళ్ళద్దు అనమాట. ఇది నోటర్కే కామన్. ఇది దీనికి స్విచ్ ఇచ్చుకున్నాం. దీని నుంచి దీనికి ఇచ్చుకోవడానికి స్విచ్ చేసుకుంటే సాకెట్ పని చేసుకోవడానికి మనం ఏం చేసామంటే దీనికి ఫేస్ ఇచ్చాం. ఈ ఫేస్ నుంచి ఈ ఫేస్కి ఇచ్చాం కరెంటు సప్లై. ఇది నోటర్లకు వెళ్ళద్దు. ఇది నోటర్లు కామనేగా, నోటర్లు మొత్తం కామన్లే. ఇంకేంటంటే నోటర్లు కామన్ అయిపోతే మరి ఈ స్విచ్కి దీనికి ఇచ్చాం కదా కింద పక్క కరెంట్ సప్లై అయింది. నోటర్లు ఏమో దానికి వస్తుంది అనమాట నోటర్లు వైరం. దీనికి కూడా నోటర్లు కామనే, ఫేస్ దీనికి వద్దే. అలాగే ప్రతి ఒక్కటి నోటర్లు కామన్, ఫేస్ దీనికి. లైట్కైనా ఫ్యాన్కైనా, లైట్కి, ఫ్యాన్కి, ఇంకేదన్నా స్విచ్ వేసుకోవడానికి, బెడ్ లైట్కి, ఇంకా ఇతర ఏమన్నా వేసుకోవడానికి, ఇండికేటర్కి, ఇవన్నీ ఒక్కొక్క వైర్ అనేది ఫేస్ నుంచి వస్తాయి. నోటర్లు అనేది ఏంటంటే బ్లాక్ వైర్ మొత్తం కామనే. బ్లాక్ వైర్ మొత్తం కామన్ అయిపోతాయి మొత్తం చుట్టు కింద. ఈ ఫేస్లు వచ్చేసరికి ఒక వైర్ ఉంటుంది కదా, ఆ వైర్ దీనికి ఇచ్చుకుంటాం. అది బోర్డుదే ఫేస్ ఇంతగా ఫేస్ ఇది. అది నేను అటువైపు పక్క కూడా పై మొత్తం ఉంటుంది కరెంట్ సప్లై అయ్యిద్ది. అది ఫేస్. ఇది కూడా ఫేసే, కానీ దీని నుంచి దీనికి ఒక స్విచ్కి ఇచ్చుకున్నాం కనెక్షన్, సాకెట్కి ఇచ్చుకున్నాం. అలాగే ఇవన్నీ కామనే, ఇవన్నీ ఫేస్. ఇంకోటి నోటర్ వైర్ వస్తుంది, బ్లాక్ వైర్ బోర్డులో నుంచి. అదేంటంటే అవన్నీ ఈ స్విచ్లకు మొత్తం ఒక్కొక్క వైర్ మొత్తం అవన్నీ కూడా బ్లాక్ వైర్ మొత్తం కామనే.
ఒక రెడ్ వైర్కి వచ్చేసరికి ఫేస్ వైర్, ఒకటి దీనికి బిగించుకుంటాం స్విచ్కి. ఎందుకంటే ఆల్రెడీ న్యూట్రల్ కలిసిపోయి ఉన్నాయి కాబట్టి ఫేస్కి వచ్చేసరికి ఒక స్విచ్కి బిగించుకుంటాం, లైట్కి ఒక స్విచ్ బిగించుకుంటాం, బెడ్ లైట్కి ఒక స్విచ్ బిగించుకుంటాం, ఇండికేటర్ కూడా బిగించుకుంటాం అట్లా. ఇప్పుడు బ్లాక్ వైర్ కింద న్యూట్రల్కి వేయాలి. ఇవన్నీ ఫేస్లు వస్తాయి. బ్లాక్ వైర్ అనేది ఒకటి వస్తుంది బోర్డులో నుంచి, దాని నుంచి ఒక కామన్ వైర్ అది దానికి ఇచ్చుకుంటాం. ఫేస్లు మట్టికే ఒక స్విచ్కి ఇచ్చుకుంటాం వరుస పెట్టుకుని అలాగా. మొత్తానికి అయితే వైరింగ్ కంప్లీట్ అయిపోయింది. అండ్ బోర్డులో ఒకటే బ్యాలెన్స్, అది కూడా చూపిస్తాను. అది బోర్డు ఎలా ఉంది ఫ్రెండ్స్ వర్కింగ్. ఐ హోప్ మీకు కూడా నచ్చిందని ఈ వీడియో అనుకుంటున్నాను. సో కామెంట్ కూడా ప్లీజ్.